అబ్స్ట్రాక్టివ్ స్లీప్ యాప్నియా అని చాలామంది మాట్లాడుకుంటున్నారు. అసలంటే ఏంటి? దానివల్ల వచ్చే ఇబ్బందుల గురించి చెప్తారా? స్నోరింగ్ అనేది మనం వింటుంటాం. అంటే గురక వస్తుంటది. ఆ! గురక అంటే మనకు కొంచెం ఎయిర్ స్పేస్ నారో అయినప్పుడు, గొంతులో సరిగ్గా ఊపిరి ఆడలేనప్పుడు వస్తది. దాని తర్వాత మనకి కొన్ని క్షణాలు ఊపిరి ఆగిపోవచ్చు కొంచెం సేపు. దాన్ని స్లీప్ యాప్నియా అంటాము. ఇది మెయిన్‌గా గొంతులో అబ్‌స్ట్రక్షన్ వల్ల జరుగుతది కాబట్టి దాన్ని అబ్‌స్ట్రక్టివ్ స్లీప్ యాప్నియా. దీంట్లో ఇంకో రకం కూడా ఉంటది. అది సెంట్రల్ స్లీప్ యాప్నియా. సో, బ్రెయిన్ నుంచి వచ్చే సిగ్నల్స్‌లో ఏమైనా ప్రాబ్లమ్ ఉన్నప్పుడు దాన్ని సెంట్రల్ స్లీప్ యాప్నియా అంటాం. అది కొంచెం రేర్ కండిషన్. అది మనం కామన్‌గా చూడము. హార్ట్ ఫెయిలియర్స్‌లో కానీ సమ్ న్యూరాలజికల్ కండిషన్ రావచ్చు. మనం కామన్‌గా చూసేది అబ్‌స్ట్రక్టివ్ స్లీప్ యాప్నియా. సో, దీని గురించి నేను కొంచెం డీటెయిల్‌గా చెప్తా.